얼음발 강아지! 정말 더운 날씨네요. 친구들은 뭘 하고 있을까요? 더워! 더 이상은 못 참겠어. 이렇게 더울 땐 시원한 얼음을 먹어야 하는데. 얼음? 생각만 해도 시원해. 누구지? 여기는 할아버지, 여기는 할아버지. 다다 나와라 오바. 여기는 핑카. 할아버지, 다다 여기 있어요. 두다도 있어요. 모두 잘 있었니? 다다와 탐험대원들 잘 들어요. 눈만 내리는 땅에 얼음발 강아지가 나타났다는 소식이 있으니 어서 탐험을 떠나보렴. 왜? 얼음발 강아지가요? 탐험 성공을 빌어요. 그럼 할아버지는 이만 뿅. 얼음발 강아지? 얼음발 강아지는 아직 아무도 보지 못한 전설의 동물이야. 두다, 어서 준비해. 두다 칼을 붙여. 좋아, 알았어. 다들 눈만 내리는 땅으로 같이 떠나자. 거기가 어디라고? 눈만 내리는 땅은 눈이랑 얼음이 가득한 시원한 곳이야. 그런 시원한 데가 있으면 당장 가야지. 나도. 준비됐지? 떠나볼까? 살랑살랑. 두다, 강아지 뿔은 왜 가져왔어? 강아지 꼬리처럼 생겨서 얼음말 강아지가 좋아할 것 같아. 말도 안 돼. 이런 풀이 뭐라고? 아니야. 얼음발 강아지는 분명히 좋아할 거야. 두다도 얼음발 강아지가 정말 보고 싶구나. 발이 꽁꽁 추울 테니까 내가 꼭 안아줄 거야. 얼음발을 안으면 엄청 추울걸. 아니야. 강아지 풀처럼 부들부들할 거야. 두다는 꼭 만나본 것 같아. 왠지 그럴 것 같아서. 정말 온통 하얗잖아. 추워. 이렇게 추운 데를 왜 오자고 한 거야? 스캣이 제일 먼저 준비했던 것 같은데. 내가 언제? 얘들아, 얼른 얼음발 강아지를 찾으러 가자. 좋아. 시원한 곳일 줄 알았는데 추워도 너무 춥잖아. 스캣, 그러지 말고 얼음발 강아지를 찾아봐. 어떻게 생긴지도 모르는 걸 무슨 수로 찾는다는 거야? 여기 발자국이 있어. 얼음발 강아지다. 이쪽으로 갔어. 얼른 쫓아가자. 이게 뭐 하는 거야? 이러다가 놓치겠어. 얼음발 강아지는 수줍음이 많아서 탐험가를 요리조리 피해 다닌단 말이야. 그런 게 어딨어? 스캣, 조심해. 뭐? 괜찮아, 스캣? 정말 여기 왜 온 거야? 발자국이 여기서 끊겼네. 얼음발 강아지 못 만나는 거야? 같이 놀고 싶은데. 우리 근처를 조금만 더 찾아볼까? 다른 흔적이 또 있을지 모르잖아. 좋아. 난 돌아가고 싶다고. 여긴가? 여기. 두다는 얼음발 강아지를 정말 만나고 싶나 봐. 같이 눈사람 놀이도 하고 숨바꼭질도 하고. 숨바꼭질? 얼음발 강아지가 지금 우리랑 숨바꼭질하는 거 아닐까? 맞아, 두다. 우리가 술래야. 꾹꾹 숨어라. 얼음발이 보일라. 아까
아까는 수줍음이 많다고 조용히 하라더니, 에? 아니, 이게 뭐야? 이리 와봐! 여기 뭔가 있어! 얼음발 강아지 흔적이야. 여기가 집이야? 여기가 집은 아닌 것 같고 가끔 쉬었다 가는 곳인 것 같아. 오, 여기가 얼음발 강아지 놀이터구나. 아무래도 돌아가야겠어. 이제 해가 지겠어. 그럼 얼음발 강아지는? 시간이 너무 늦었어. 드디어 돌아가는 거야? 야호! 두다, 다음에는 분명히 만날 수 있을 거야. 얼음발 강아지야, 다음에는 꼭 만나. 그땐 네가 술래하는 거야. 가자. 핑카가 왜 이러지? 어쩌지? 너무 추워서 핑카가 고장났나 봐. 뭐? 두다카도 얼어버렸어. 어쩌지? 그럼 일단 해가 지기 전에 얼른 캠핑 준비를 하자. 여기서 캠핑을. 이렇게 이글루를 만들면 돼. 이글루는 바깥에 찬바람을 막아주고 안에서는 따뜻한 기운이 새나가지 않게 막아줘서 춥지 않다고. 좋아, 이거면 추위를 피할 수 있겠어. 정말 대단해. 왜 그래, 두다? 누가 날 보고 있는 것 같아. 설마 여긴 우리밖에 없는걸. 그런가? 이글루 완성! 아유, 추워. 내가 먼저 들어갈 거야. 대체 뭘 보는 거야? 멋져. 정말 오길 잘했다. 뭐라고 스케? 나 아무 말도 안 했어. 여보, 괜찮아? 감기에 걸렸나 봐. 이제 안으로 들어가자. 내일 해가 뜨면 핑카도 괜찮아질 거야. 응? 얼음발 강아지는 지금 뭐 하고 있을까? 졸려. 얼음발. 으다다다다. 응? 우와! 여기야 여기. 같이 가. 두다. 여기 좀 봐. 얼음발 강아지 발자국이야. 발자국이 두두한테로 갔는데. 두다, 그런데 여기서 잔 거야? 춥지 않았어? 나 따뜻했는데. 우와, 강아지 풀이다. 이게 왜 여기 있지? 알았다. 얼음발 강아지를 안고 잔 거야. 그래서 두다가 밤새 따뜻하게 잘 수 있었던 거야. 뭐라고? 얼음발 강아지가? 얼음발 강아지야! 없어. 얼음발 강아지는 두다가 추울까봐 걱정됐나 봐. 얼음발 강아지 꼭 만나고 싶었는데. 아쉽다. 그럼 출발해 볼까? 얼음발 강아지!
눈과 얼음만 가득한 곳에서 두다는 누구보다 따뜻한 친구를 만났답니다.